지난 10월 인구 1000명당 출생률에서 사망률을 빼는 자연 증가율이 0%로 나타났습니다. 이에 따라 인구가 곧 감소세로 전환될 가능성이 높아졌습니다. 통계청에 따르면 지난 10월 전국 출생아 수는 25,648명으로 1년 전보다 3.1%가 줄어들었습니다. 10월 사망자 수는 1년 전보다 2% 늘어난 25,520명이었습니다. 이는 월별 통계 집계가 시작된 1983년 이후 최대입니다. 이에 따라 자연 증가분이 128명, 자연 증가율 0%에 그치며 출생과 사망에 의한 인구가 곧 감소세로 전환될 것으로 보입니다.